কিস্তির টেকাটা আনুন চাই। দেই যা, দেই। সেদিন যে কিস্তি লিয়া গেছিল, আমার বেটি এখন তো করাই। ও, দম লাগাও। এটা শরুন বেগমর বাড়ি। বাড়ি ওখান নি? ও, ওখান বাড়ি, ওখান যান। আচ্ছা। ও, ওটাও দেখা যার, ঠিক আছে। শরুন বেগম, কিস্তিটা লইয়া গেলা না, বারণ কিস্তি লইয়া নেওয়াত আইছি আমরা, কিস্তিটা দেন চাই। ওখানে বইতে বইতে আমরা আইয়ার, আপনার বার চাইয়া। হোসেন, আপনি পুরা দেখুন চাইন, ভিতরে যাইন। আচ্ছা। দেখো চাইন। ঘরো তো কেউ নাই। কেউ নাই নি? কেউ নাই ঘরো। তে আমরা অনো বই, বও অনো, সারা অনো বও। আমরা বই, লইয়া যাইতে লাগবো, আজকে নাইলে অইতো না, আমরা লইয়া যাইতে লাগবো। বও। নাই কইলে তো অইতো না, কিস্তি তো লইয়া যাইতেও কিস্তি লইয়া যাইতে লাগবো। আমরা অফিসে গিয়া, ইনো ম্যানেজাররে কিরকম আমরা জবাব দিমু? ওই আর স্যার, এখন যদি আমরা এখানে কিস্তিটা লইয়া যাই না, এখানে দেখছইন 10 টেকা কম অইলে ম্যানেজারে কিরকম কথা কয়। ও, আর একটা কিস্তি। ও, তার জামাই আইতরা। হ্যাঁ? ওই, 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 ঠিক আছে, ঠিক আছে। ইনো কিতা? স্যার। আজকে আপনার ওয়াইফ গেলা না কিস্তি দেওয়াত, আমরা ইনো অপেক্ষা করতে করতে এখন আইছি ঘরো। কিস্তির টেকাটা আনুন চাই। দেই যা, দেই। হুঙ্গা, খোরখালা, খোরখালা। আমারে তুমরা বুঝছো নি, বন্ধন দিছো নি, আমার গলাত বিপদ লাগাইছো বেটাই। তুমরা বাইরে বাইরে যাও গিয়া। আমি বন্ধন লেবাত লাগিয়া দিলে আমার তুমরা এখন বেটি নিছলা দিলে, আর বেটি এখন আইলো না ঘরো দিলে। সেদিন যে কিস্তি লিয়া গেছিল, আমার বেটি এখন তো করাই। ও, দম লাগাও। তুমি সেদিন কইলা, দেখা, তুমারে মাথা না করলে যাবা, উদা না করলে যাবা, টেকা আনবার আগে। টেকা আনি এখন বড়গলা মারাও নি। এই পেড়া, যা গিয়া তুই বাড়ি গিয়া। তুমি কি ও দেখিস, দাস আদায় বেলাই দিমু, যা গিয়া তুই কইছি। আরে। আমার বাড়ি, আমার বেটি খালো। তুমরা এই বন্ধন দিছি, আর যেই মাত্র খালি বন্ধন দিয়াইছি, তো ওদিন এদিনকুর কিস্তি দিবার লাগে না, আমার বেটি ঘরো আইছে না। ও দাদা। আমি আস্তা দুনিয়ায় তুকাই আর আমার বেটি নাই। আপনি উত্তেজিত অইবা না। ইটা সিস্টেম আপনারে কইছি, প্রতি সপ্তাহের কিস্তি নিয়া সপ্তাহে সপ্তাহে দিতা। আপনার ফ্যামিলি গেছইন না, ওটার লাগি তো আমরা এখানো আইছি। আপনে যাইন কিস্তির টেকাটা আনুন ঘর থাকি। ওই, তুমরা খালি কও যে কিস্তি দিতাম, তুমরা কিস্তি কারে দিছো রে? কেগুরে দিছো? কেনে? তুমার বউরে দিছি। বউরে দিছো নি? এখন তো আর আমার বউ নাই। এখন তে বলদ অকল তুমরা তুকানি সাথ দেও। এখন আমার বেটি নাই, আমার বেটি কানো গেছে, কানো গেছে গিয়া দিলে আমি তুকাইয়া পাই নাই 2 দিন থাকি। এখন তুমরা আমার বেটি তুকানি সাথ দেও, বাদে লোন নিবায়, কিস্তি নিবায়। চাও তুমরা আমার বেটি তুকানি সাথ দেও। আর নাইলে ও মুড়ার দাঁত আর আনতো, আউতরার দাঁত তো টাঙ্গি বন্ধ সব তো আছে, সব কামো লাগাই দিমু তুমার বেটি চালো। আপনে খালি বউ বউ, আপনে বউ ওই কুটুম বাড়িত গেছে না কানো গেছে, আপনে যাইন, কিস্তির টেকাটা আগে আনুন। যাইন, যাইন। আমার লত বইদা খানদান গোষ্ঠী ইষ্টি বিষ্টি খালি ময় মুর্দিগান বকল বাদ দে। ইলা কুনে আমার ফ্যামিলি রইছিল না, বাকি আমি সারা তুকাই লিছি। আমার বেটি নাই, তো বইরা অকল। হেতু তুমরা গৌড়িয়া কইলায়, আমার বেটি না ছাড়া তুমরা পয়সা দিতা নায়, বন্ধন দিতা নায়, কিতা দিতা নায়, কিতি নায়। তুমরা বন্ধন না লন্ডন যেতা, ইতা আমার নামে ইচ্ছো না, ইতা আমার বউর নামে ইচ্ছো। আমার বউর গেছ থাকি আনো গি। শুনা বাবা অকল, তুমার তো মাথার টেঙ্গো ধরিয়া কইয়ার, আমি দিতে পারতাম না, তুমি যাও। খালো, আমার বউর গেছ থাকি আনো গি, যাও, যাও অন থাকি। আমরা কিস্তি নাইলে যাইতাম না। কিস্তি আনো গি যাও। আইজ তো মনে কর কুন বুঝছো নি, কুন জেলর ভাত খাওয়াইতে আমার দিয়া বুঝছো নি, তুমি তাইন লগ দিছো। আমরা কিস্তি নাইলে যাইতাম না। হালালে তুই জেলর ভাত খাইলি মতে। যাও গিয়া আমার দিকে, আমার বেটি নাই। আপনে 1150 টেকা কিস্তির টেকাটা আনুন, যাইন চাইন। আমি যদি দেই না, যদি তুমরা টেকা পয়সা বন্ধন না লন্ডন ইতা যদি দেই না, তুমরা কিতা করবায়? আমরা যত সময় টেকা পাইছি না, অত সময় কেন থাকবো? এখান থাকি ফাড়া মারতাম না এইদিকে আমরা। টেকা দিলাই বউরে আর খুজুরাই নি আমারে। দম লাগো। টেকা নিতায় না নি? আনা যাইতা নায় না নি? টেকা লাগবো? টেকা লাগবো। দম লাগো, টেকা নিয়া দিয়ার। আইজ দম লাগো। টেকা নিয়া দিয়ার। স্যার, ভাগো। ভাগো স্যার, ভাগো, জান বাঁচাও। টেকা লাগতো না আমরার। আল্লাহ। ওই, কালু আন্ডি। এ আল্লাহ। আল্লাহ। বাবা, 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 বাবা। বাবা, কিতা অইছে? হুদাস নি বাবা? তুমি বেশ, তুমি বেশ, বাবা, তুমারে দিমু বাবা, একটা। বাবা, বাবা। তুমারে দিমু একটা। সব বুদ্ধি দিয়া বুঝছো নি? আমার হকলতা বরবাদ করছো। ও তারা আইছইন বুলে কিস্তি নিতা। এখন এই আমার কইন বুলে কিস্তি দে বুলে, আমার বেটি নাই বাড়ি, তারা বুলে কিস্তি দিতাম আইছে। আইছে ওখান মাথা বাইরে হারাই যাবো না ওখান টান টানোর। বেটি কুনু খবর পাইছে না নি? আবার খবর পাইছইন। তুমি বাইরে বাইরে বা সবতা হতা করাইছো, সব তুমি করাইছো। আমি এখন আমি রেডি অইয়ার গিয়া বাচ্চা থাকি আমি এখন থানা দিতাম, তুমার নামে দাখিল করাত। বাবা। কেস দাখিল অইবো। বাবা, ইতা যাইস না। তুমি টেকা দিছো না 500, মুই তো 5000 টেকা দিমু। ইতা কুনু জাত মাতিস না, আমার বেটি লাগবো। 5000 কিতা আমি কিতা অই দিবো নি? 5000 কিতা আমার বেটি দিবো নি? আমার কিতা করবে? কুটুম কুটুম বাড়ি দেছো, সাথ দেছত নি? আমি আস্তা গুষ্টি আল্লাহ লগে আমার বেটি নাই। তা সব তুমার বুদ্ধি ইতা করাইছে। তুমার যদি ইলা বুদ্ধি তে না লন্ডন না বন্ডন তা লইতাম গিয়া, তে আমার ওই দুর্গতি করতে না। ইখানতা হুনাইস না, গাঁওর মানষে হুনলে বেইজ্জত অইযিমু, গাঁওত বিচার আচার করি। তুমি আমার বেটি এখন দিবা নি মাতি যা। বাবা। আনাইলে কিন্তু আমি কেস করমু, করমু কিন্তু মাতাই। কিন্তু টাকাই না, এটা শিওর বাবা, আমি তুমার সাথ দিমু। এখন যাও, যাও। আই, ওই তো কিস্তি আনতে রে, যে বাটে আসলে মারিলে। আইজ মারি যাবেন তো। আমার এনে জাগা, মাথা জাগা, তাই তারা আইজ নিজে দিতাম। তারার তো লোন না বোন দিয়া তো আমার বেটিয়ে দেওয়ার লইছইন। আর তুমি তো এক নম্বর অইলিগা লুচ্চা, তুমি দিছো, বাবা। বুদ্ধি দিছো। বাবা রে, তোরে মুই টেকা আনি 5000 দিমু, আর বেটি তুকাই সাথ দিমু। আমার যাগি, খুঁজিস না, যাগি। এ আল্লাহ। ও মাই গো, মাই বাবা, যাই তুই গিয়ে তো বিপদে ফেলাই দিব, গাঁওত বেইজ্জত করাই দিব। কিতা বেটা? ইয়া আল্লাহ, চাচা। বুঝছি না, তুমার কালু আন্দি ই কুদাইলো কি? চাচা, মাতরাই। আইজ গেছি আমরা বন্ধনগো কিস্তিগু আনতাম। বেটা উল্টা গরম। আখতা এখান থাকি আইছে। আইয়া আলে কইলাম যে তুমি কিস্তির টাকাটা দেও। হ্যাঁ। 1050 টাকা তুমার কিস্তির টাকাটা দেও। কিস্তিটা হে কয় আমরা তার বউ আনি দিতাম। আমরা কইলাম, আমরা তারে বন্ধন দিছি নি, আমরা তুমার বউ আনি দেওয়ার লাগি নি, আমরা কিস্তি পাইছি না, কিস্তির টাকা দেও। আচ্ছা। আমরা বা যা গরম, কুদাল উদাল লইয়া মারিলিতো। বাবা, তুমি জানো যে বন্ধন তো অফিসার অকল না নি? অয়, অয়। আচ্ছা, বন্ধন দিছিলা তারে না তার বউরে? তার বউরে। তার বউরে দিছি। আর হে দিত কিবা? হে গেছে তো ওখানে গিয়া তো, হে তো জিম্মা গছি আনছে। আচ্ছা, দেখো না, বন্ধন আবার বেটিন ছাড়া দেও না। আর এখন লগে বেটাইন লাগে। ওলা নি? বেটাইন লাগে তো জয়েন্ট ফটো দিতে লাগে না নি? যখন লোনটা অ্যাপ্লাই করলো, হ্যাঁ। জয়েন্ট ফটো দিয়াও তো, জামাই বউ। তে পয়লা বেটি ছাড়া অয় না, আর এখন টেকাইতে বেটাই দিত নি? ইগু মানুষই বেটালা, বাবা অকল। আও যাই গিয়া, এমনে বউ পান না। কিস্তি দেবার গিয়া বউ নাই। এখন ইগু কিতা করবো হেউ জানে। আর জান বাঁচে তো হরো, এখন ইতা মাতো আইও না। ওই বেটা, তুই নি আ। তুই নি উতারে, ইতলাই নিয়া বন্ধ হইলো আইলে। আমি নি বেঁচে তুই আর, আও, হরি আমি যাই গিয়া। কিস্তি তো ইয়ার বউ নাই।